삐졌어? 무서워. 두 번째 차로를 이용하세요. 어이구 어이구 어이구. 응? 안돼 안돼 양다. 들어가 있어. 무섭거나 너무 무섭다니까 심각하게잖아. 거야. 양다니도 무섭고 언니도 무섭대. 너는 왜 무서워? 난 무섭지. 약 300m 안산 군포 IC 방면 왼쪽 지하철. 오면을 하게 만들어 주는 거야. 여기 안경집인데? 롯데 어식 1층인데. 여기잖아. 왜 이렇게 의심이 많이 나고 해가면서 나이도 몇 살도 있었는가 보네. 귀여워. 그럼 양가이도 이만할 때 데려왔는데. 중성화수술 왔는데 세일 5상이요. 예약은 안 했거든요. 향단 쫄아가지고 이거 쫄았다? 잡고 있는 거 봐. 신기한가 봐. 어이구 무서워. 집 같았어요. 살짝 탈출했어. 이거 막 핥히고. 근데 인성 문제 있어? 근데 잤어? 저도 이런. 오케이. 하락될까봐. 그 수술하는 거 해드려. 팔도 그렇고 불편하니까 그 링겔 꽂은 데도 불편해도 잘 있었죠? 행단 백하고 누웠어 내 새끼가. 내 새끼. 행단 다 삐졌어.
간다. 아빠 갈게.